హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అమూల్యాస్ కిచెన్. అల్చంత టమాటో కర్రీ ఎలా చేయాలో ఇప్పుడు మనం చూద్దాం. నేను స్టవ్ మీద కడాయి పెట్టుకొని ఆయిల్ వేసుకుంటున్నాను. ఆయిల్ హీట్ అయ్యాక ఇప్పుడు నేను దీంట్లో పోపు దినుసులను యాడ్ చేస్తున్నాను. జీలకర్ర, ఆవాలు, శనగపప్పు వేసుకొని ఒకసారి స్పూన్ తీసుకొని మిక్స్ చేసుకోవాలి. ఇలా మిక్స్ చేసుకున్నాక ఇప్పుడు నేను కట్ చేసి పెట్టుకున్న ఆనియన్స్ని యాడ్ చేసుకుంటున్నాను. ఆనియన్స్ని యాడ్ చేసుకున్నాక పచ్చివాసన పోయే వరకు ఫ్రై చేసుకోవాలి. నెక్స్ట్ నేను దీంట్లో పచ్చిమిర్చిని యాడ్ చేసుకుంటున్నాను. యాడ్ చేసుకున్నాక మిక్స్ చేసుకోవాలి. దీంట్లో ఆలు వేసుకున్నాను. సన్నగా కట్ చేసి పెట్టుకున్న ఆలు, కొద్దిగా కరివేపాకు యాడ్ చేసుకొని మిక్స్ చేసుకోవాలి. మూత పెట్టుకొని 2 మినిట్స్ తర్వాత ఓపెన్ చేసి చూద్దాం. చూడండి, బాగా ఫ్రై అయిపోయి ఇప్పుడు నేను దీంట్లో 1 స్పూన్ పసుపుని యాడ్ చేసుకున్నాను. పసుపుని యాడ్ చేసుకొని మిక్స్ చేసుకోవాలి. నెక్స్ట్ అల్లం వెల్లుల్లి పేస్ట్ కొద్దిగా, చేసుకున్నాక పచ్చివాసన పోయే వరకు ఫ్రై చేసుకోవాలి. కట్ చేసి పెట్టుకున్న అల్చంతకాయను వేసుకుంటున్నాను. వేసుకొని ఒకసారి మిక్స్ చేసుకోవాలి. ఇలా బాగా మిక్స్ చేసుకోవాలి. నెక్స్ట్ నేను దీంట్లో కట్ చేసి పెట్టుకున్న టమాటోస్ని కూడా యాడ్ చేసుకుంటున్నాను. టమాటోస్ని కూడా యాడ్ చేసుకోవాలి. యాడ్ చేసుకొని ఒకసారి మిక్స్ చేసుకుందాం. మిక్స్ చేసుకున్నాక టేస్ట్కి సరిపడా సాల్ట్ని యాడ్ చేసుకుంటున్నాను. యాడ్ చేసుకొని మిక్స్ చేసుకోవాలి. ఇలా మిక్స్ అయ్యాక ఇప్పుడు నేను దీంట్లో టేస్ట్కి సరిపడా కారంని కూడా యాడ్ చేస్తున్నాను. యాడ్ చేసుకున్నాక ఒకసారి మిక్స్ చేసుకోవాలి. ఇప్పుడు నేను మూత పెట్టుకుంటున్నాను ఒక 5 మినిట్స్ వరకు. స్టవ్ని లో ఫ్లేమ్లో పెట్టుకొని మూత పెట్టుకోవాలి 5 మినిట్స్ వరకు. 5 మినిట్స్ అయ్యాక మూత తీసి ఒకసారి కలుపుకోవాలి.
కొద్దిగా జీరా పౌడర్ని యాడ్ చేసుకున్నాను, కొద్దిగా కొత్తిమీర పౌడర్ యాడ్ చేసుకొని మిక్స్ చేసుకోవాలి. అంతే ఫ్రెండ్స్, ఎంతో టేస్టీగా ఉండే అల్చంద టమాటో కర్రీ రెడీ అయిపోయింది. చాలా ఈజీ ప్రాసెస్. మళ్ళీ ఒక 2 minutes వరకు మూత పెట్టుకోండి. ఫ్లేవర్స్ కర్రీకి పట్టే వరకు మూత పెట్టుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియో.